আসসালামু আলাইকুম বেগ্গুনরে। তো আজিয়া অনরার লই 4 পাউন্ডর কেকর হতা শেয়ার গইজ্জুম। বহুত চলন, অবশ্য ফুরা ভিডিও চাইবেন। কেক ইবা অইলদে উগ্গা কাস্টমাইজ কেক আছিল। ভাইয়ে আঁরে হঠাৎ গরিয়েরে ফোন গরি হদ্দে মানে 4 পাউন্ডর উগ্গা চকলেট কেক লাগিবো, দিত ফাইজ্জুম না? তো আঁত্তু তো অবশ্যই দিত ফাইজ্জুম, কিন্তু ভাইয়ের চাহিদা যেগিন আছিল আসলে এন্ডে ফাওয়া ন যায়। তো রোজনত অবশ্যই অ্যাভেলেবেল নাই আর কি। তারপরও ভাইয়ের হতা রাখিবার লাই, হারন যেহেতু আঁর রিপিট কাস্টমার, বারবার আঁত্তুন কেক লয়, এহনে ভাইয়ের চাহিদা বরাবর আঁই জোগাড় গরিবার চেষ্টা গইজ্জি। ফেসবুকত যাইয়েরে বহুত পেজর মধ্যে নক গইল্লাম, তো বিয়াক পেজর মধ্যে হদ্দে 3 দিন লাগিবো, মানে যিয়ান চাই বেগিন 3 দিন লাগিবো। তো আঁই তো একদম অবাক অই গেলাম, হারন ভাইয়েত্তে লাগিবো একদিন ফর। যাক, গেলাম গি বাজারত, যনর ফর আঁই যিনত্তুন সব সময় কেকর জিনিস আনি, ইনত গেলাম। তো ভাইয়েরে আঁই হইতে হইতে মানে ভাইয়েরেও আঁই যিয়ান চাইর ইয়ান ছবি দির, ভাইয়েও আঁরে রিপ্লাই দে। তো এইল্লা গইত্তে গইত্তে অবশেষে কিছুটা ম্যানেজ গরিত ফাইজ্জি। তারপরে গইত্তে গইত্তে আঁই অরান অই গিয়ে, তারপরে আঁই আনিলাম দে, এত্তুন আইস্তে সময় ঠান্ডা ঠান্ডা মাহালাবিয়া লই আইলাম, হারন আঁই তো একলা হইন্না মানুষ ন, বাসাত আঁই বেগ্গুন লই হইন্না মানুষ। তারপরে আইয়েরে মুখ হাত ধুই একটু ঠান্ডা ঠান্ডা মাহালাবিয়া হাইলাম, তারপরে দে কেক রেডি গরা শুরু গরি দিলাম। যেহেতু দুতলা কেক, 4 পাউন্ডর, বহুত বড়, একটু গইত্তে সময় লাগিবো। কেক বানাইতে তেমন হষ্ট ন অয়, আর ডেকোরেশন গইত্তে একটু বেশি হষ্ট, হারন ফুতি ইন ঠিক মতো বঅন অইলদে আসল জিনিস, মেইন আকর্ষণ অইলদে ফুতি ইন লইয়েরে। ফুতি ইন বইতে একটু হষ্ট অইয়ে, তো অবশেষে আঁর কেক আস্তে আস্তে গরি রেডি গরি ফেলাইলাম। তো নামর অক্ষর ইন আঁই আসলে অনলাইনত আছে, কিন্তু ইন 3 দিন লাগিবো হইয়ে, তো ইন তো আঁই কাস্টমাইজ গরি ন ফারি, আঁই কি যিন অনলাইন মানে কম্পিউটার দোয়ান যাই বাইর গইজ্জি আর কি। তো ফুল ইনও আঁই ভাইয়েরে দাহাইয়েরে লই, তো ভাইয়ে যে ফুলর ডিজাইন দিয়ে এই ফুল এডে নাই, ইন অনলাইনে ফাআ যাইবো, তো অনলাইনে তো আনি ন ফারি, তো অবশেষে আঁই এইভাবে রেডি গরি দি। তো আসলে এন্ডে অনলাইনে জিনিস কিছুই ফাআ ন যায়। তো যেহেতু ভাইয়ে কাস্টমাইজ গরি লইয়ে কেক ইবা, তো দারুণ অইয়ে। তো আঁইও মনর মাধুরী দিয়েরে বানাই, তো ভাইয়েও দারুণ পছন্দ গইজ্জে। ভাইয়ে কি গইজ্জে অবশ্যই হয়তো ফেসবুকত দেইক্কন অনরা। হারবিন কেক হাউসর মধ্যে আঁই দি, ভাইয়ে মানে কিরকম পছন্দ গইজ্জে, ভাইয়ের রিভিউ ভাইয়ে জানাইয়ে। তো অনরা অবশ্যই যদি এন্ডে রাউজানর ভুতর অই থাকন, হারবিন কেক হাউসর মধ্যে যাইয়েরে অবশ্যই যেরকম। আজিয়া আঁর ভিডিও এই পর্যন্ত, বেগ্গুন ভালা থাকুন, সুস্থ থাকুন। অবশ্যই অবশ্যই আঁর ভিডিও যদি ভালা লাগে থাকে like, comment, share দিবেন। অনরা একদম শেয়ার ন দিয়ন, তাই ভিডিও চাইতে মনে ন অয়। তো অবশেষে আঁর কেক ভাইয়ের হাছে পৌঁছাই দি, তো মন শান্তি অইয়ে আর কি, বহুত টেনশন গইজ্জিলাম এই কেক লইয়েরে।